Hello，大家朋友好！𠊎祝大家平平安安，大吉大利。感謝大家朋友恁有心來聽𠊎講古。Sebelum講這个故事呢，𠊎希望大家朋友曉來支持𠊎。𠊎也毋係講愛借鐳，毋係講愛分你兜儕分鐳，毋係。𠊎淨希望大家朋友啊，曉支持𠊎，來幫忙subscribe𠊎个channel YouTube哩。感謝多多分大家朋友。這下啊，自家來講自家个故事。該了有隻頭家，佢都去沙龍阿哥个剪毛。佢剪緊毛个之時啊，看到有隻細伙仔門背个跳啊跳啊。啊，沙龍哥都講，該頭家聽，大牙牯又來哦，佢名安到阿頓。佢真正係一隻大牙牯，𠊎吂識看過有恁牙个人。頭家聽到，都應佢，係咩樣？佢也目眉毛又搣上去啊，係咩樣？也係該沙龍哥聽到頭家用應，摎常常佢無麼相信佢用恁樣啊，佢都愛目地間咯，佢都說啊，頓，頓樣。來樣。Jadi，該沙龍哥都燒出一隻1000盾，過一張2000盾个。講這鐳你可以撿一個樣，愛你自家坐，撿了樣。阿頓看哦，沙龍哥个手拿等1000盾佮2000盾个啊。阿頓个手放猛去撿該1000盾。哇，沙龍哥氣到一身力啊！變到佢講个話啊，有真幾好看啊！佢心肝肚到離譜頭家袂相信𠊎講个話了啊！佢目珠一頭斜，斜甲頭家樣个呢，斜啊！無下佢翻轉無心來向轉个頭家講啊！𠊎頭先講个係麼樣？係無樣？這阿頓真正係大牙牯。𠊎像頭先用試了佢，已經毋知幾多輪了，算毋識了。佢噗噗撿該1000盾，真正係𠊎。哦，係哦，有真幾好看啊，頭家又無話好講啊，係啊。啊，講啊講是頭家个毛也剪好了，係啊，剪好佢都轉，啊，剪好佢都轉了，轉到半路時，就遇到阿頓咯。啊，頭家kan penasaran，知道面面分化，佢都說阿頓來問。頓樣，頭先𠊎看到沙龍哥分你寄鐳，愛你自家坐，做麼你會坐撿該1000盾？係你撿該2000盾，敢多加一倍？阿頓都睨笑睨笑，呀，過了佢都講，係𠊎撿該2000盾啊，該下無好每日撿該1000盾了。因為到沙龍哥啊，面分化恁penasaran啊，做麼𠊎會毋會撿該2000盾，佢正會每日試𠊎。係𠊎撿該2000盾，berarti沙龍哥無番試𠊎了。Jadi𠊎幾時正曉番有 uang jajan gratis呢。該頭家都笑笑，佢心肝肚裡都，唉，沙蘭哥，沙蘭哥，𠊎人係你自家咧。大家朋友，恁多人試著佢過聰明，試著佢過強，佢就會看人毋起。希望大自家毋好做到恁樣个人，因為到啊，有一時自家會分人家偷笑。係自家毋會試著自家強過人啊，毋會看人毋起啊，恁樣幾多靚，係無呢？好，大家，自家个故事就講到這為止。希望大家朋友要記得支持𠊎，要來subscribe𠊎个channel YouTube。記得啊，subscribe了，itu gratis。感謝多多。